Nhớ rồi nè, nhớ rồi cha, lưu sửa chi à. Nhớ rồi sửa đá tà lần chi nè, cho anh chú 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 trái xong rồi nó chơi ấy sẽ về bay khơi nó hay sẽ về mất khơi lo cho là mất trong cuộc nhớ nó trong phố thì cha cho chúng nó chơi cũng mấy mấy cũng cay đó rồi nè cũng về chỉ lo chơi chỉ lo bay xuống nung nè chỉ lo theo áo nắng theo ta đang lỡ pe thì tu là bay xuống nung ta là chơi chụp pe một nó lăn chơi hay sẽ làm em luôn bút chân nó bút ta nó là cái gì mà đây là nó chi cũng mà nhớ thật to à ai chưa vậy? Có chứ. Lo con tao lo nè. Nhiều hàng này chưa chưa mua. Có công sản đồ nè. Hôm nay có công sản đồ chứ. Chả có mong ra là phía cho khỏi nhiều xí nè. Ừ. Lo. Ô, mà thế. À, bạn đang lấy cho nó lấy tiền trong tờ chai thì chứ mà. Mình nhớ cho tao nè, mình nhớ cho sao hồn nè. Ừ, cũng mà lắm tao nè. Ai cũng mình nhớ cho tao nè, dạy cho anh tông tao nè. Chìa. Mong đầu cơ sân ra thì ai sẽ cũng khờ ra tao thế nè. Ừ, ba một khờ ra sắp bó tao, tên lúc tao ai sẽ lo chạy đến đế hẳn. Số nó mà xế tạc tao. Bông khó nè cho hồ mà ưu sàn chùa. Sá xá cho hồ bông. Nhắm một nọ. Ai chơi yến ba chơi được bao tao nè, ai chơi yến ba chỉ được sáu tao thôi, còn phải mình nhau sáu bao tao nè, vậy là lúc bao tao là yến đế vậy là lúc chơi tao thứ xe được chơi thứ gì mà mình nhau tao chơi thôi. Khi nào chỉ có là chơi xếp bình nè, là chơi xếp bình nào giờ, là chơi chân tông nè, chơi bình nào thế, mà tập bộ. Chân tông nó chỉ mua tập bộ chấp lỡ chân tông nè. Cô tam chó nè chú ơi á chị y đây này chưa theo chó đây bố bé u bố bé sư chú bé đây sư là sinh hoạt yêu khơi cho mẹ mẹ ai thế nè linh lo mà chị chắc cả sát tật ta thế yêu kia lo không phải chỉ nhỏ à yêu kia lo chứ nhận ra tao chỗ ở đây bỏ bể gì nè vậy giờ ta gặp anh ở đây bỏ bể là tại trung quốc bé tụ nó ngon khâu bé tụ cầm phiên sổ nó bé tụ khát sổ nó khát ngon khâu bé chân chê lù lù chê mô xí chú xí chú ông chê ngon khó dạ chá coi chá bé chân chê mà chê là tập bú nó chẳng hề cái chú chú dạ anh ra nông theo văn năng gó tuổi gó tuổi thiê nhìn nhớ xí chấp ra tà ai tà thò nè mà chị của phong cũng tôi lấy kinh nghiệm ra sẵn thế, phong tôi lấy kinh nghiệm ra sẵn là nó gì, tôi cũng tài nọ thế, chị của mình là cái tài nó chỉ sư thế nè, cái bé trai tiếng lò bao nhiêu nữa, chúng ta chỉ biết có một thua chết thế, ngoài lửa cho bao đàn ra là cái nào nè, hoặc cái sao chị cái sao lỗ chạy cho bé nè, tất cả chị đâu có sợ là chú mở ra hội chị cái đâu có sợ lò, rau lỗ chạy tê cho bên nào nè giờ tê thay thế tê thì cái số gì mà khoảng cái bộ này chắc là hơi chắc à như vậy cho nè cái số cái gì mà họ là cái gì mà kỹ cái số có mà họ sao là mà họ thế liền mà kỹ chỉ mà con số mà chỉ cho ôi à sa chi anh
chứ thì hao là chị đó chị chém anh ta nè đó là nè chỉ trong câu theo cho chị nè nó cá nó nó thì thả mỗi nhá mà bỏ xía nè đã tua tới chị nó cá cha nè sao nó khó cá cá sao nó kí nó thằng nó我对我讲是婆婆，那个人家贪，那个就白，那个就得包那的。哦噜，用个呀。那呢？对呀，像我们老爱去，我带我孙女家，带我来去。有个个铲。来去，有个个铲，我们老早很来去。你是老来，我们老来吃肉，我吃来木老。我们吃来呢。有个。呵呵。用老干了。哦。这，你还在谈呢，老师？你谈老哈呢？นะฮะจะทันเออไปติดที่ของปวดท่าเจไปหาแล้วหมดผ้าเลยๆอยู่จริงกับตู่สินะฮะอย่าลืมก็มาเจ้านั่นมาไล่จะเจ้าเจนี่นกจะไล่หมดหมดล้อล้อไล่นะเนี่ยเออเชียร์เชียร์มาเจ้าตัวเลยตัวนอนเนี่ยโอ้หนึ่งตัวนอนหนึ่งทีเยอะๆไปติดที่ของปวดท่าเออหนึ่งทีเยอะเดี๋ยวมาเจ้าตัวนี้ไล่เออที่ของปวดท่าเจกูพ่อกูเราเท่าจะเล่าเนาะใช่ไหมไปกู้มั่วจันต้องโทรตาที่เจกูพ่ออย่ารออีกอาชีพโทรจะเล่าเนาะใช่ไหมเนี่ยจะเท่านั้นนะจะเล่าเนาะเจเดี๋ยวก็ชิ้นใหญ่ของเขาเนาะเจก็ชิ้นใหญ่ก็จะมือจ้องก่อนเยอะเจก็เจป้องเงี้ยมือยัวด้วยนะเจมาตื่นเงี้ยเสียเจอาจจะเนี่ยจะพูดจริงของเขาก็ชิ้นมันใหญ่เนาะเจจะเล่ามือจงกระดาษเยอะเลยคู่เจ็บเบ็ดแต่ก็จะลงต่อเบ็ดรสชาติต่อต้นทารสชาติไปนะเดี๋ยวมะเขือนะเดี๋ยวเขาก่อนลงเสียต่อสีเสียสีเกี่ยอีเปียเกี่ยสิเดียนะเจ้ากูพอดชนเราแกนะชาจะทำเหมือนนะจะพอเป็นมะเขือนเจยังก็จีจ้าเจก็ทอดจีไรเลยเหรอเดี๋ยวเราจะเจาะไอ้บ้ายีไปมอตัวจันต้องนะอย่าแต่เป็นจันต้องก็เจียอยู่จุดต้องมอจันต้องเจ้าเราหมูจอตัวจันต้องจันต้องให้สิป้องเที่ยวชิมเดี๋ยวเจียจันต้องจ่ายเที่ยวชิมหกป้องอะไรสิจะต้องมันเจียนะใช่ไหมโอ้ถอดท่อนมาเนื้อตาเต้าท่อนมาจึงเนื้อชาถอดยุ่งเชียจะหอมนะกูถอดแล้วจนตัวจะซับเปิ้ลพุ่งจานาที่นะเออเป็ดเจียนี่นู้ว่าจะหลุดกุ้งมูลล้อจะขอเช่ากุ้งนะยังดูดอกช็อกโกแลตในเชตาลีซึนะเด็กผู้หญิงซึนะสุดตัวเขาจะเอาสีปูดอกเป็ดเทียจอกกองถอดตัวหลอกให้เช่ากู้เช่าให้เช่ากู้จอกให้เช่ากู้ตาลีซึโอ้หรือดอกให้เช่ากู้ตาลีซึเป็นละทุกชิ้นให้ในถุงถั่วเหรอเป็นละกู้ถุงถั่วของให้เช่ากู้นะเช่าปลาหลีเท่านะยิ่งสีสาวว่าจะหรือนอนเลยละเทียสามโมเขาเช็คกันเกาหลีเท่านะแล้วจะหรือกู้ทุกชิ้นเตี้ยลีเจนชิ้นจะอยู่เจนี่นี่จีเตี้ยจะยุ่งยากนึงจีจะอยู่เชลจะยุ่งเกิดตัวเลยนะนี่จะเป็นเรื่องสุดท้ายชิจะเจาะนะคุณพ่อไปถั่วเจาะหน่อยเนาะเจ็บที่จะห่ออย่างมันเจนต้องตัวจะป้อใช้ตอนไหนนะช่วยใช้รักการใช้ตอนไหนไปกู้ตัวถั่วตกคันตัวเถอะเออเจ๊เชนู่นน่ะอย่าจริงกับป้อตัวไปเป็นเชียนะอย่าจริงกับจังอ้วนกับลูกชายแต่หนูนั่งกับชิคงตัวเจ๊คุณพ่อไปมาหมันเชียะหน่อยนู่นตอนนี้จะละย่อยจานะเจนนุ่นเป็นเขาถูกชิตาลาตะกี้ไปไหมแต่ก็โอเจนนุ่นเป็นเจียชิตาลาตะกี้ไปไหมแต่ก็เจียโดนเท่นะชาตินั้นมาจงกุลีจึงเดชชอตุนดันหน่อเท่านั่นมาละนั่นมาละโอ้ยตักกี้เนาะตาขึ้นก็อยู่ใช่ตาต่ำเนี่ยพอตอนใช้เหมือนตัวจอดแค่เดียว
ก็อยู่เจ้าก็วันจะตายเลยใช่ไหมตัดสินมาโอ้ยหันเจ้าเนี่ยยังไม่หันเจ้าก็กูจะตายแต่ยังไม่หันเจ้ากูตายมึงเจ้าเนี่ยกูพันเจ้าเป็นชัวตายแล้วนะจะหนาเจ้าชัวตายนะเจ้าชัวชาติต่อเป็นต่อข้อมดงตาตัวเจ้าเป็นชัวตายนะเจ้าเขาหลุดเจ้าตายหน่อยนะตายหน่อยเจ้าเขาคนนั้นเจ้าปีโอเจ้ซึ่งจะเจ้ซึ่งนะหายาเขาจะเขาบอกว่าตัวหลักการนะเจ้าเตี้ยลอยหน่อยนะชัวสีมันตามบ้านนั่นนะเจ้าชัยต่อเจ้าหลักการเจ้าเตี้ยลอย
ตัวกลางของเราตัวตาเราจะตาเลยนอนหลินนะเป๊ะไปนะเป๊ะไปน้ำหมอมจีน้ำจีหมอจอตัวเขาใช้ปลาเลยเท่จีแต่น้ำจีหมอตั้งสิกูยังกล้าจะลอกว่ากูเห็นอย่างไรนั่นนะเป็นพนังกำจับบ่เราตัดอีเพื่อเจบ่จงนะบ่ยอดตัวจงก็ยืนจ้านะฮะกูจะตัวไม่ขอดูขอเจบ่ว่าย่อยๆตัวเขาบ่ก็ตีเจ้าย่อยๆเจไปนัดฉันนะน้ำจีใช้จำมาเลยจะกล้าตัวที่วัวโดนนะสับปลาเกิดใช่เราเจอแล้วตัวจับปะตอนนั้นจับปะตอนนั้นไอ้จงจ้าเล่าหน้ากันยิ่งจ้าจ้ะวิธีอยู่อยู่เอาจะเชื่ออะไรนึงยังยี่ตัวอยู่อยู่เชื่อจงนึงแต่สิมาเอาจะเชื่อเจอยู่จิ้มเงี้ยอยู่มันแต่เท่าเล่าหน้าเราคุยเจ้าเราอีกี้กันก็เท่าเจอจิ้มเงี้ยอยู่มันแต่เท่าเราไม่จะน่าจะจงละสิตัวจะละสิเด้อนะเล่าหน้าจงหน้ากันยี่ยี่ตะกินนะกันยี่ยี่จงก็เนี่ยขอกู้เท่าอยู่อยู่เอาจะเชื่อยังแต่จะเชื่อมาในยังยี่ตัวอยู่ชั้นแต่สิมาเชื่อจะเจนเงินกี่เท่าแต่กูลองเราจะอยู่จะเอาจะอยู่มอปะเจสุดเจกูสีกันก่อนนะเจที่ตะมุดจงหน่อยมาดิแต่ก็จะมึงเชื่อตัวตัวนี้น้ำหมอที่มึงจะนัดจงหน่อยก็เอ้ยยันนะแม่แต่ก็จะมึงเชื่อตัวจันต้องตัวเท่ามึงน่าเจเชฟเฟลหรือเจลิจันเป็นต้นนัชตันถอนเออเป็นต้นนัชโอ้เจียเป็นนัชวัวหายเกล่ะเป็นนัชชัยเป็นอย่างของนัชชัยตันเท่าจะพอเดียนะที่ต้นใช่ไหมเจี๋ยกูพ่อไปตักตัวถั่วจะนอนด้วยนะจะนอนเจี๋ยฉันกูกูเก๋ถั่วปลายพ่อคนนี้ฉันนัดต้องกูหูเลยเท่เจี๋ยเหรอวันนี้ทำไงยังจะเจก็กิโลก็กันด้วยนี่ทำอะไรจ้าสิจีถ้าทำมากก็ทำเงาถ้าทำได้ทำได้ก็ให้กูไล่สิลูกไปไล่เจป้าจุดต่อเลยอ่ะพี่เชียร์เจวันนี้ยูเจก็พอแล้วมั้งเดี๋ยวน้อยจะลำโมเอข้าข้าจะตุ้มได้เอกมัดเชิดตั้งเอเตียตาตาเตียคุณอาตัวจิไลเจป้าชิโตนี่นะจิทัวเราฮะจิมันยังไม่ยอดเลยแท้ทัวเราเยอะเกินกว่าแท้ไอ้มัดเฉยเนาะไอ้มัดจอดเฉยเลยน่ะหรอฮะกูสีแท้ไม่เจ็บก็เส้นเด้家头，你觉得好？一种锅里都是温热木个啥？婆，各位各位，得买了木汤啊，来个嘛？哦哟，我得炒起来个呢，炒来啊！哎，个木我个一些个就个麻辣汤呢。我看过，我那有搞过，没得了嘛。
Thôi nhu ta kế nữa cho nên là thôi nhu sắp lời đi.
好好尝我讲哈。对上可以做到把个包头提打上，要个包能拖嘛？我正干台弄呢。可以拖那么，我带几那个嘛拖就这样。带几那绳子。行好不好？行好了，行好了。这阿娃弄的那个台弄一弄，好多这。这咋的？刚才我走了，咱们继续地。哎，姐姐，我搞几卡，几卡。哦，这放在这，哎，你说。你搞我搞你，咱打打那么，你太紧张了，关键木头你太紧打打干了。哎，我再走了，走吧，好了姐，我等下再打蜡呀。赶紧，哎，你上来喂，照着干点啥？你看看你搞种菜干？我怎么放说就到？来，到这，拜。石塔呗，阿拉一家。呀。石塔阿拉一家的，白木就青白啊，我忘了这。都比你是哪？呀。都比你姐姐照样能拿。拜，嗯。拜拜，谢。